제가 만든 코딩은요, 우리 동네 지도 만들기입니다. 한번 실행해 보겠습니다. 병원 오브젝트를 클릭했을 때에는 의사 오브젝트가 회전을 하고 있고, 전화번호와 병원에 대한 내용이 나옵니다. 다시 하기를 눌렀을 때에는 장면 1로 돌아오고, 소방서를 눌렀을 때에는 소방관 오브젝트가 회전을 하고, 전화와 소방서에 대한 내용이 나옵니다. 다시 하기를 누르면은 또 장면 1로 돌아오고, 경찰서를 눌렀을 때에는 경찰관 오브젝트가 회전을 하고, 전화와 마찬가지로 경찰서에 대한 내용이 나옵니다. 다시 하기를 눌렀을 때에는 장면 1로 돌아오고, 어떻게 만들었냐면 변수와 신호를 통해 만들었고, 그리고 마이너스 30도와 30도를 통해서 회전하게 만들었습니다. 감사합니다.